छत्रपति शिवाजी कौन है आपको पता है? जी महाराष्ट्र के शासक थे जी। हाँ, उनकी माँ का नाम जीजाबाई था जी। हाँ, औरंगजेब से जंग हुई थी उनकी जी। तो आपको बहुत कुछ पता है हिस्ट्री के बारे में, बहुत कुछ जानकारी आप रखते हैं। लाचित बरफुकन के बारे में जानते हैं आप? लाचित बरफुकन के बारे में पता है आपको? ना। लाचित बरफुकन के बारे में सुना है आपने? नहीं। तो आपसे जानना चाहेंगे, लाचित बरफुकन का नाम आपने सुना है कभी? लाचित बरफुकन? नहीं। शिवाजी महाराज थे। हाँ। उनके बारे में, वो बहुत महान शख्स थे। औरंगजेब को उन्होंने एकमात्र हराया। यही गलत इन्फॉर्मेशन है आपके पास। एकमात्र नहीं, औरंगजेब को लाचित बरफुकन ने भी हराया, जो आसाम से थे। আমি বর্তমান উপস্থিত আছো লাল কিল্লার সন্মুখত। উপস্থিত হওয়ার উদ্দেশ্যটো হৈছে ঔরঙ্গজেবে এই লাল কিল্লার পৰা ভারতবর্ষের এটা ডাঙর অংশ শাসন করেছিল বা ভারতবর্ষের বিভিন্ন স্থান দখল করেছিল। আর এই লাল কিল্লার পৰা ঔরঙ্গজেবে রাম সিংহক অসম দখল করবলে নির্দেশ দিছিল। রাম সিংহর ঔরঙ্গজেবর নেতৃত্বতে অসম দখল করবলে রাম সিংহর বহু হাজার সেনা নাবিক বা অন্যান্য অশ্বারোহী সৈন্যই অসমলৈ অগ্রসর হয়েছিল, কিন্তু সেই অভিযানত সফল নহল। কিছু এই স্থানত কিছু লোকের সমাগম ঘটে, বহু লোকের সমাগম ঘটে, পর্যটকের সমাগম ঘটে, ভারতের বিভিন্ন প্রান্তর পর্যটক এই অঞ্চল আহে। মই এজন ব্যক্তি মোৰ সৈতে উপস্থিত আছে, তেওঁৰ পৰা মই জানিব বিচাৰিম। স্যার, কিয় নাম আপনার? মেরা নাম রাশিদ হে। কহাঁ সে? দিল্লি সে হি হ্যায়। ইউপি বরেলি। বরেলি ইউপি সে। আপ বতাইয়ে, আপ বা বতাইয়ে, ছত্রপতি শিবাজি কোন হ্যায় আপকো পতা হ্যায়? জি, মহারাষ্ট্র কে শাসক থে জি। হ্যাঁ, উনকি মা কা নাম জিজাবাই থা জি। हाँ, औरंगजेब से जंग हुई थी उनकी जी। तो आपको बहुत कुछ पता है हिस्ट्री के बारे में, बहुत कुछ जानकारी आप रखते हैं। लाचित बरफुकन के बारे में जानते हैं आप? लाचित बरफुकन के बारे में नहीं जानते। वही एक मुहिम है असम गवर्नमेंट का, एक मुहिम है लाचित बरफुकन के बारे में जाने। वो लाचित बरफुकन असम के, असम तो जानते हैं ना, असम राज्य के एक सेनापति थे। उनको औरंगजेब जब असम गया था, असम को कैप्चर करने के लिए जंग हुई थी, और लाचित बरफुकन ने, जैसे शिवाजी ने हराया था औरंगजेब को, उसी तरह लाचित बरफुकन ने हराया था। एक मुहिम असम सरकार चला रही है, उस मुहिम में ऐसा कुछ प्रयास किया जा रहा है कि लाचित बरफुकन के बारे में सब जाने। बहुत बहुत धन्यवाद। हमने पढ़ा नहीं है। अच्छा, उनके बारे में हमने पढ़ा नहीं, उनके बारे में आपने पढ़ा नहीं, চেষ্টা করি। যখন টুরিস্টর ইয়াত সমাগম হয়, ইতিমধ্যে আমি গম পালোয়ে ইয়াতে লাল কিল্লার সম্মুখত আমি উপস্থিত আছো। এক্সকিউজ মি স্যার, থোড়া বাত করেন, বস আপনার নাম, বস এক মিনিট বাত করেন, কিয়া নাম আপনার? बड़ोड़ा से आए हैं। लाल किला देखने आए? हाँ, देख। आपको छत्रपति शिवाजी के बारे में पता है? अब पढ़ा है छत्रपति शिवाजी के बारे में, अब तो कुछ याद भी नहीं है इतना। औरंगजेब ने हराया था, औरंगजेब ने यहीं से छत्रपति शिवाजी के लड़ाई शुरू हुई थी लाल किला से। आपको पता है बड़ोड़ा से है। लाचित बरफुकन के बारे में पता है आपको? ना। क्यों नहीं पता है? नहीं सुना आपने लाचित बरफुकन? नहीं पढ़ा। बहुत बहुत धन्यवाद, বহুত বহুত ধন্যবাদ। গতিকে দেখা পোৱা গৈছে, মই ৰেড ফৰ্টৰ সন্মুখত আছো। মই পুনৰ কৈছো, এই ৰেড ফৰ্টৰ নিৰ্মাণ হৈছিলে প্ৰায় 1700 শতিকাত, 1638 খ্ৰীষ্টাব্দত। 9 বছৰ লাগিছিলে এই ৰেড ফৰ্টটো বনাবলৈ শ্বাহজাহানৰ নেতৃত্বত, মোগল সম্ৰাট শ্বাহজাহানৰ নেতৃত্বত, নিৰ্দেশত এই ৰেড ফৰ্ট নিৰ্মাণ হৈছিলে। কিন্তু শ্বাহজাহানে বেছি সময় ৰেড ফৰ্টৰ পৰা, এই লাল কিল্লাৰ পৰা নিজৰ যি সাম্ৰাজ্য বিস্তাৰিত কৰাৰ সুযোগ নাপালে। পুত্ৰৰ সৈতে সংঘাত হ'ল, পুত্ৰ ঔৰংজেবে শ্বাহজাহানক বন্দিত্বৰ জীৱন কটাবলৈ বাধ্য কৰাইছিলে। আৰু এজন আমাৰ সৈতে স্যার, আইয়ে বস, কিয় নাম আপনার? মেরা নাম ইয়াকুব। ইয়াকুব, ইয়াকুব কহাঁ সে হ্যাঁ? তেলেঙ্গানা সে। ছত্রপতি শিবাজী কে বারে মে জানতে হ্যাঁ জি? মহারাজ ছত্রপতি শিবাজী জি কোন থে? ও নাই মালুম। হ্যাঁ, নাই মালুম, নাই মালুম। লাচিত বরফুকন কে বারে মে শুনায় আপনি? নাই, নাই শুনায় লাচিত বরফুকন। বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। হিস্ট্রি পড়া আপনি স্কুল কলেজ মে? তেলেঙ্গানা কা লোকাল হিস্ট্রি। কিয়া নাম ভাই সাহেব আপনার? তেলেঙ্গানা সে। হোয়াটস ইউর নেম? ইলেকট্রিসিটি ডিপার্টমেন্ট। ইলেকট্রিসিটি ডিপার্টমেন্ট। ইলেকট্রিক। আপনার নাম কিয়া হোদল? ছত্রপতি শিবাজী কে বারে মে ডু ইউ নো অ্যাবাউট ছত্রপতি শিবাজী মহারাজ? ছত্রপতি শিবাজী মারা থা ওয়ারিয়র? হিন্দি থোড়া, হিন্দি। আচ্ছা, নেই পাতা। কিয়া নাম ভাই সাহেব আপনার? আইয়ে আইয়ে, নেই আনা চাহতে হ্যায়? হয়, আমি কথা পাতি আছিলো বিভিন্ন, ইয়াতে সমাগম হয় টুরিস্টর, মই রেড ফোর্টর কথা পাতি আছিলো, লাল কিল্লার কথা পাতি আছিলো।
লাল কিল্লার কথা পাতি আছিল, ঔরঙ্গজেবে নিজের পিতৃক বন্দিত্বর জীবন কথা বলে বাধ্য করে আগ্রা ফোর্টলে প্রেরণ করেছিল, ঔরঙ্গজেবে দিল্লির মসনদ দখল করেছিল, লাল কিল্লার পর মুঘল সাম্রাজ্য পরিচালনা করেছিল, আর এই লাল কিল্লার পর রাম সিংহর নেতৃত্ব অসম দখল করবলে পঠাইছিল। সমগ্র 17শ শতিকাতে এক কনফ্লিক্ট মুঘল সাম্রাজ্যের কারণে, আহোম সাম্রাজ্যের কারণে, আহোম সাম্রাজ্যের কারণে সংঘাতের এক শতিকা আছিল। এই শতিকাত বহুবার কেবাবার 7-8 বার মুঘলে আক্রমণ করেছিল, কেতিয়াবা সফল হয়েছিল, কেতিয়াবা বিফল হয়েছিল, এই ধরনের চলি আছিল, বিভিন্ন চুক্তি স্বাক্ষরিছিল, বুরঞ্জিত পাওয়া যাব বা আমার সম্মানীয় দর্শক এই কথা জানে। কিন্তু আমার উদ্দেশ্য তো হয়েছে দিল্লিত যেহেতু সরকারে এক পাতনি মিলিছে, এক নতুন অধ্যায়ের পাতনি মিলিছে, যে অধ্যায়ের যোগেদি লাচিত বৰফুকনক বৈজ্ঞানিক চিন্তা চর্চা আর সামাজিক চিন্তা চর্চা দেশক বিশ্বর বুকে স্থাপন করার এক প্রচেষ্টা হাতত লৈছে, যার অংশীদার হিসাবে আমি লাল কিল্লালে আইসো, এই লাল কিল্লা তো দেখাইছো আর বা ইয়াত সমবেত হওয়া বিভিন্ন লোকের সাথে কথা বলে সেলার জি। ক্যা নাম হ্যাঁ আপনার? জসবীর সিং। জসবীর সিং জি, তো আপ দিল্লি সে? নহীঁ, চণ্ডীগড়। চণ্ডীগড় সে হ্যাঁ, তো বস এক সবাল আপসে পুছনা চাহতে হ্যাঁ, ছত্রপতি শিবাজি কে বারে মে আপকো পতা হ্যায়? ছত্রপতি শিবাজি জি তো মহারাষ্ট্র এক মহারাষ্ট্রিয়ান থে, মহারাষ্ট্র সে মারা থা ওয়ারিয়র থে, ঔরঙ্গজেব কো হারায়া থা যুদ্ধ মে, ঔরঙ্গজেব কো যুদ্ধ মে হারায়া থা। তো আপসে জাননা চাহেঙ্গে লাচিত বরফুকন কা নাম আপনে সুনা হ্যায় কভি? লাচিত বরফুকন? নহীঁ, কভি নহীঁ পড়া হ্যায় আপনে? नहीं पढ़ा। लाचित बरफुकन असम के एक सेनापति थे, असम के तो बारे में जानते हैं, असम राज्य का। अच्छा, असम में रहे कहाँ पे? गुवाहाटी, तिनसुकिया में रहे हैं। तो लाचित बरफुकन एक सेनापति थे जिन्होंने औरंगजेब को हराया था, तो लेकिन लोग नहीं जानते, असम सरकार का मुहिम है उनके बारे में भी लोग जाने, आप लोगों को भी पता हो क्योंकि छत्रपति शिवाजी के बारे में पता है, औरंगजेब को जिस एक बंदे ने हराया था, एक सेनापति ने हराया था लाचित बरफुकन असम में, उसके बारे में भी लोग जाने, यही असम सरकार का मुहिम है, यहाँ पे ये मुहिम चल रहा है। बहुत बहुत धन्यवाद जी, बहुत बहुत धन्यवाद। হয় মানে কিছু লোকের সঙ্গে কথা পাতিলে চেষ্টা করলো, সমস্যা সেইটোয়ে কেতিয়াও পড়া নাই, নিজের স্কুলিয়া জীবনত পড়া নাই বা কলেজিয়া জীবনত পড়া নাই বা যে কলেজ পড়ার সুযোগ পাইছে পড়া নাই, বুরঞ্জিত অন্তর্ভুক্ত হওয়া নাই, মধ্যযুগীয় বুরঞ্জিত এই বিষয়ে অন্তর্ভুক্ত হওয়া নাই। আমার পুনের লালকিল্লার প্রসঙ্গে আইসো, যে ধরনের যুদ্ধ হয়েছিল 1670 খ্রিস্টাব্দর পর 1671 খ্রিস্টাব্দে, বুরঞ্জিত উল্লেখ আছে, ইন্টারনেটত বহু সমল উল্লেখ আছে, রাইজে সেই পড়বই। মানে লালকিল্লার বিষয়ে কই আছিল, লালকিল্লার পর সেই অভিযান আরম্ভ হয়েছিল, লাচিত বৰফুকনৰ সৈন্য সামন্ত যি শক্তি, সেই শক্তি মোগলৰ শক্তিতে কম হৈছিল, তথা তৎসত্ত্বেও লাচিত বৰফুকনে জয়লাভ কৰিছিল। কিন্তু লাচিত কিয় জয়লাভ কৰিছিল, সেয়াই হৈছে লাচিত বৰফুকন, অতন বৰগোহাঁই আৰু স্বৰ্গদেউ চক্ৰধৰ সিঙৰ যি কূটনীতি, যি ডিপ্লোমেচি আৰু যি চোৰাংচোৱাৰ যি সবল এক চোৰাংচোৱাৰ নেটৱৰ্ক, সেই চোৰাংচোৱাৰ নেটৱৰ্কৰ কাৰণে জয়লাভ কৰিছিল। বিভিন্ন বুৰঞ্জীৰ গ্ৰন্থত পোৱা যায় যে যি মুহূৰ্তত ৰামসিংহ ইয়াৰ পৰা, ৰামসিংহৰ সেনা ইয়াৰ পৰা ৰাওনা হৈছিল, সেই মুহূৰ্তৰ পৰা তেওঁলোকৰ অভিযানৰ প্ৰতিটো খবৰ, তেওঁলোকৰ যি জাৰ্ণিৰ প্ৰতিটো খবৰ অসম পোৱালৈকে সকলো খবৰ লাচিত বৰফুকনৰ সৈন্যই পাইছিল বা অতন বৰগোহাঁই বা স্বৰ্গদেউ পাইছিল। গতিকে এটা ষ্ট্ৰং স্পাই নেটৱৰ্ক, যুদ্ধৰ কৌশল আৰু কূটনীতিৰ ব্যৱহাৰৰ ফলেৰে লাচিত বৰফুকনে নেতৃত্বত আহোমে এই যুদ্ধ জয় কৰিছিলে। প্ৰিয় দৰ্শক, আৰু কিছু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যদি মই সুযোগ পাওঁ। অসম চৰকাৰে আজিৰ দিনটোত 400-450 বছৰীয়া লাচিত বৰফুকনৰ জন্ম জয়ন্তী উদযাপন কৰিছে নতুন দিল্লীত। আমি বিশ্ববিদ্যালয়ৰ কথা পাতিছিলোঁ অন্তৰ্ভুক্তি, দিল্লী বিশ্ববিদ্যালয়ৰ কিন্তু হিষ্ট্ৰী চিলেবাছত লাচিত বৰফুকনৰ বিষয়ে পঢ়োৱা নহয়, মধ্যযুগীয় বুৰঞ্জীৰ বিষয়ে পঢ়োৱা নহয়, যি অনুটো খুব বিশেষভাৱে পঢ়োৱা নহয়, যিকেইজন মধ্যযুগীয় হিষ্ট্ৰীৰ নাম জ্বলা বুৰঞ্জীবিদ, স্বনামধন্য বুৰঞ্জীবিদ, তেওঁলোকৰ বিষয়ে কিন্তু তেওঁলোকে কিন্তু এই যি যুদ্ধ বা মধ্যযুগীয় অসম বুৰঞ্জী বা আহোমৰ বুৰঞ্জী বা এই যি যুদ্ধ মোগল আৰু আহোমৰ যি যুদ্ধ, এই যুদ্ধৰ বিষয়ে কিন্তু বেছি উল্লেখ কৰা নাই। হৰবংশ মুখীয়াৰ নামেই লওঁ বা ইৰফান হাবিবৰ নামেই লওঁ বা সতীশ চন্দ্ৰৰ নাম লওঁ, এওঁলোকে কিন্তু এই বিষয়ে নিমাত। গতিকে অসম চৰকাৰৰ যি প্ৰয়াস, এই প্ৰয়াস সফল হ'ব যদি সেই বিশ্ববিদ্যাতনিক চিন্তা চৰ্চাত এই কথাবোৰ অন্তৰ্ভুক্ত হয়, সামাজিক চিন্তা চৰ্চাত এই কথাবোৰ অন্তৰ্ভুক্ত হয়। কুছ বোলনা চাহেঙ্গে? আই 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 মই খতম কৰোঁগা। তো আপকো জানকাৰী মিলি মেৰে চে লাচিত বৰফুকন কোন হে? কাশী কে বারে মে জো শিবাজী মহারাজ থে উনকে বারে মে ও বহুত মহান শখ্স থে। ঔরঙ্গজেব কো উনহোনে এক এক মাত্র উনহোনে হারায়া, ইয়েহি গলত ইনফরমেশন হে আপকে পাস, এক মাত্র নহীঁ, ঔরঙ্গজেব কো লাচিত বরফুকন নে ভি হারায়া জো আসাম সে থে। শিবাজী নে হারায়া, লাচিত বরফুকন নে ভি হারায়া, ইয়েহি জানকারী আসাম সরকার দেনা চাহিয়ে। হামনে মাতা কি রাজস্থান মে রহতে, জয়পুর মে হামনে মাতা দাদা কি নলেজ হে, হামারি রাজস্থান কলেজ মে পড়তা হুঁ। अच्छा हाँ, मैं समझ गया समझ गया। हाँ, ताकि यही है असम गवर्नमेंट का डिमांड, यही है हर एक स्टेट के सिलेबस में ये सब लाचित बरफुकन के बारे में अंतर्भुक्त हो, जानकारी रहे। बहुत बहुत धन्यवाद सर आपका। प्रिय दर्शक, के आसिले एक एक लाल किलार फ्रंटर पर एक आभास दिव विचारिलु, जेहेतु असम सरकार ये आरम्भ करिछे प्रक्रिया,
অনাগত সময় লাচিত বৰফুকনৰ বিষয়ে আশা কৰোঁ সকলোৱে জানিব, স্কুলত পঢ়িব, দেশৰ সকলো প্ৰান্তৰ লোকে পঢ়িব। পৰৱৰ্তী সময়ত কেমেৰা পাৰ্চন নৰেশ সৈনীৰ সৈতে মই পাৰ্থজ্যোতি বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট, নতুন দিল্লী।